অবশ্যই জিতমু। আর as a Bangladeshi, as a proud বাঙালি, আমি কইমু যে আমি সব সময় অবশ্যই বাংলাদেশরে সাপোর্ট করমু। আপনারাও নিজর দেশরে সব সময় সাপোর্ট করতা। অ্যান্ড আমরা দোয়া করি, আমরা প্রে করি আর হোপ করি যে বাংলাদেশর জয় অইবো সব সময়। বাংলাদেশর ম্যাচ, আপনে সবসময় বাংলাদেশর বড় একজন সাপোর্টার। যে কোনো খেলা হোক, বাংলাদেশর খেলা বালা পাইন এবং বাংলাদেশর খেলা বালা পাইও, দোকানও কিন্তু স্টেডিয়ামর কান্দাত করছইন। এখন পর্যন্ত কিতা মনে করেন, কেমন দর্শক দেখরা টেস্ট ম্যাচ খেলাত এবং বাংলাদেশর জয়ের ব্যাপারে কতটুকু আশাবাদী? ভাই, আসলে কিতা কইতাম, ইখানো আওয়ার বাদে দেখলাম ইখানো বাক্কা মানুষ। আপনারা জানেন যে আমি এখন প্রতিষ্ঠানো তেমন একটা আই না, বাট আজকে আমি আইছি, আইয়া দেখলাম যে টেস্ট ম্যাচ, তার বাদেও কিন্তু ইখানো প্রচুর মানুষ এবং বাংলাদেশর সম্ভাবনা আসলে জয়ের অইলো গিয়া 50-50 চান্সেস। এখন দেখা যাউক, যদি আমরার লাক ভালা থাকে তাইলে আমরা অবশ্যই জিতমু। আর as a Bangladeshi, as a proud বাঙালি। তোমরা খেলা দেখাত গেছলায় নি? জি স্যার। আজকে কার কার খেলা? বাংলাদেশ আর নিউজিল্যান্ড। খেলা কিলা লাগছে? অনেক ভালো লেগেছে। কত সময় দেখছো? আধা ঘন্টা। টিকিট টিকিট লাগছে নি? জি না। আনা টেকা ঢুকছে নি? জি। লুকাইয়া নি? জি না, আমরা দুইজন, জি না। আমরা স্কুল, লাক্কাতুরা স্কুল তো, এর জন্য ফ্রি টিকিটে ঢুকতে দিছে। মানে আইডি কার্ড দেখাই ঢুকছো না কিতা? জি না, স্কুলের ব্যাজ আছে তো, এর জন্য ব্যাজ দিয়ে। মানে স্কুলর ব্যাজ দেখাইয়া ঢুকতে পারছো, স্টুডেন্টের জন্য ফ্রি নি? জি। আর রিকোয়েস্ট করছিলাম আমরা। রিকোয়েস্ট করছিলাম। বাংলাদেশে কোন প্লেয়ার তোমার তান ভালা লাগে? আমরার ভালা লাগে মুশফিক। আর কোন প্লেয়ার বেস্ট? আমার সাকিব আল হাসান। আজকে আছইন নি খেলা? জি না। সাকিবরে লইয়া কিতা কইবা, কওছাইন? সাকিব আমার খুব ভালো একজন প্লেয়ার। তাইন যদি খেলাত উঠতা আমার খুব ভালো লাগলো অনেক। আজকে পাইছো? জি না। এমনি এমপি অইযিরা? জি অয়। অইতা নি এমপি? অউক্কা আর খেলউক্কা দুইওটাও। টেস্টো কিতার দায় দর্শক টানতে পারে না বাংলাদেশ দলে, এই বিষয়টা কেন হইতে পারে? আসলে টেস্ট ক্রিকেটটা এমন যে, মানে, সম্পূর্ণ ক্রিকেট বোধ যারার ভিতরে আছে, এরাই আসলে টেস্ট ক্রিকেটটা দেখে। প্রচুর ধৈর্যের প্রয়োজন, সারাদিন বসে দেখা লাগে।